ގަސްތުކުން މަލަފެވޭ ރީތިމީ. ގައިމުހިން ހަމަޖެހޭ ޖައްވުމީ. ހޫނު އަވިދޭ ރާ. މީ އަބްދުރަހާންބެ އަނާމެން ކުޑައިރެކޭ އެއްގޮތަށް މިހާރުވެސް ހަމަ އަބްދުރަހާންބޭގެ ހިތުގައި އޮންނަ ލޯބި އަނާމެންނާ މެދު އޮންނަކަން އެނގިގެން ދަނީ. މިހެން އައިސް ރަށަށް އަރާލާ ފަހަރަކު ހަމަ ފެނުމުން އެ ކޮށްލާ ޝަކުވާ. އަދުވެސް ގޮވާލީމޭ ހުކުރު ފައިބަން ދަނިކޮށް. ގޮވާލީމަ އަޑެއް އިވެން ކަމަސް ނަހަދާ. އަބްދުރަހާންބެއަކީ ސަގާފީ ކުޅިވަރުތަކުގެ ތެރެއިން ފަތިގަނޑު ޖެހުމުގަ ރަށުގަ ހަމަ މަޝްހޫރު މީހެއް. އަބްދުރަހާންބެ އިންދާ ފަތިގަނޑު ޖަހާލަ. ހުންނަ ގޭގަ. ހުންނާނެ މާލެ. އެއްޗެއް ހުރިއޭ. ހަމަ އެއްޗެއް ހުރިއޭ. ލެއްވި ނޫހޭ ހުވަނދު މާގަ ހިޔަލުގައިން އަގުމާތްވީ ރިވެތި ދޫންޏެއް. އެހެން ބާމިލިއަކަށް ބަން އެއްޗެއް ކިޔަނީ. އެއްޗެއް ކިޔަން މަކަން އަންހެނުން ވާދާ ހުންނަ. އެ ލަވަ އެ ނިމުނީ ލަވަ. ނޯ، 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 ނޯ. އަދި ކާރިކޮބާ؟ އަގުމާތްވީ ރިވެތި ދޫންޏެއް ބަލާ ފޫސެއްމަ ނުވިޔޭ ލޮލުގެ ކަޅިރާވާ ރިވެތި ދޫންޏެއް އަދު ދެކެ ލެއްވި ނޫހޭ ހުވަނދު މާގަހު ހިޔަލުގައިން އަގުމާތްވީ ރިވެތި ދޫންޏެއް. މަންޖޭގެ މާނަ ކޮށްލަ ދީދެން. ކުރެންގަނޑު ނިސްބަތްކޮށް ކިޔާ. އަންހެނުން ހެ ހަދާ ހޮތު. ދެ އެއޮ ކުރަނގި ދޫންޏެއްނު. ދެ ލަވަ ކިޔަންނަ ބޯބާނި ކަސެ ދޭކު. ކޮންގިރަކުން ދާނު. ފުރުމުގެ ކުރިން އަންނާނެ އިރާދަ ކުރެއްވިޔާ. ފަރަށް ގޮސް ނިންމާލާފަ ރަށުން ފުރައިގެން ދިއުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ އަބްދުރަހާންބެއާއެކީގަ ފަތިގަނޑު ޖަހާލާ އަބްދުރަހާންބޭގެ އެ ހުނަރު ހަމަ ދައްކާލެވޭތޯ އަނާ މަސައްކަތް ކުރާނަން. މަންޖެ އެބަ ބޯވާ ކެއްކިތަ ދެންމެ ބަޔަންގެ. ބޯވާ ކެއްކިތަ؟ ވީޑިއޯ ހުންނާނެ. ވީޑިއޯ ނޯ. ބޭނުން ޖެހޭނެ ބޯވާ ހިފާސް ކައްކަން އަނެއްކާ. އޯ ވަޒަން، އޯ ވަޒަން. ރަށުން ބޭރުގަ ކިތަންމެ ގިނަ ދުވަހު އުޅުނަމަވެސް، ރަށަށް ހަމަ އައުމާއެކު ކޮންމެ މީހަކުވެސް ފެނުމުން އެ ކޮށްލާ ޝަކުވާ، އެ ދޭ އުފާވެރި ހިނިތުންވުމަކީ އަނާގެ ހިތަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން ލިބޭ ކަމެއް. ރަށަށް އަނާގެ ހިތުގަ އޮންނަ ލޯބި އިތުރުވެގެން ދާ ކަމެއް. ފޮޓޯއެއް ނަގާ. ނޯންނާނެ އެ ދަނީ. އެހެން ފަހަރުތަކާ ހިލާފަށް މިފަހަރު އަނާ ރަށަށް ދިޔައިމަ ރައްޓެހިން ގާތްތިމާގެ މީހުން އެބަ ބުނޭ އަނާ ފަލަވެފަ ހުރި ވާހަކަ. ކުރިޔަށްވުރެ ތަންކޮޅެއް ފަލައޭ. ހުއްޓާ ހުއްޓާ ފަލަވަނީ. ރީއްޗަށް ހިނގާ ކަމަނާ. ފަތިހު ދޯ؟ ވަރަށް ފަލަވެއްޖެ ދޯ؟ ވަރަށް ފަލަވެއްޖެ. ކުރާނެ ދޯ؟ ކަސްރަތު ނުކުރަނީ. ކަސްރަތު ކޮށް ދުވެ ހަދާ. ހިނގާ ދޯ؟ އޭރުން ދޯ ރަނގަޅުވާނީ. ރޭގަނޑު ކުޑަކޮށް ކާނެ. ކުޑަ ކުޑަކޮށް. ރޭގަނޑު ގާތްގަނޑަކަށް ކިހާ ވަރެއްގެ އެތިކޮޅެއް ކާނެ؟ ކަޅު ސައި ތައްޓެއް ރަނގަޅު. ނުބޯ. ކަޅު ސައި ތައްޓެއް އެކަނި ބޮއެގެން ރޭގަނޑު ހުރެވޭ. އެހާ ވަރުން ފުއްދާލެވޭ. ދެން އަންނަ ކާ 6 ޖަހަން އިރު ކަން. ދެން އޭގެ ފަހުން ނުކާ. އޭގެ ފަހުން ނުކާ ވީދޯ. އެނޫން ގޮތަކަށް ނުހިކޭނެ. ދެން ޖެހެނީ ކަސްރަތު ކޮށް ދުވެ ހިނގާ. ލޮންދާ ދަންތަ ހިނގާ. ލޮންދާ ވިއްސާރަ ކަމެއް ނުދާ. ކެރޭ ފަޔަށް ކެރުން ވަރު. އޭނުން ހިނގަން ދަން ދޯ. ފަތިހު ދާ. ހަވީރުވެސް ދާ. ރަނގަޅު ވާހަކައެއް އެއީ ހަމަ ފަލަވުމަކީ ސިއްހީ މައްސަލަތައް ވެސް ނިކުންނާނެ ކަމެއް. އެހެންވީމަ ހަށިގަނޑު އެއްވަރެއްގަ ބެހެއްޓުމަކީ ހަމަ ސިއްހަތަށް ވެސް ވަރަށް ފައިދާހުރި ކަމެއްކަން އަނާވެސް ގަބޫލުކުރަން. ލާމަސީލް ދިވެހިރާއްޖެ. މާ ކަނޑުގެ މެދުތެރޭ ވާ ހަމަ ހިމޭން ކަމެއް މާ ރިވެތި ރާއްޖެ މީ. މާ ސާފު ފަޅުތަކާ ދޮންވެލި މި ތުނޑިތަކާ ވާ ދިވެހި ރާއްޖެ މީ. މާ ދިވެހި މި ސަރަހައްދަށް ބަލާލާއިރު އަނާ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ބައިވަރު ސީވީޑްސް ހެދިފަ އޮންނަ ސަރަހައްދެއް މި. މި ރަށުގެ މުޅި ފަޅުތެރޭގަ ވަރަށް ބައިވަރު އެކި ކަހަލަ ސީވީޑްސް ހެދިފަ ހުރޭ. އަނާ ވަރަށް ހަމަ އަންނަ ހިޔާލެއް މި، ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ބައެއް މީހުން ކައިއުޅޭ އެއްޗެކޭ ސީވީޑްސްއަކީ ހަމަ ސީފުޑާ އެއްގޮތަށް. އެހެންމަ މީން ވަރަށް ރަނގަޅު އާމްދަނީއެއް ދިވެހިރާއްޖޭގަ ވެސް ހޯދިދާނެ. ރާއްޖެއަކީ ބޮޑު ފަޅުތައް އޮންނަ ރަށްތައް ވީމަ ބައިވަރު ސީވީޑްސް، އެކި ކަހަލަ ސީވީޑްސް ހުންނާނެ. އެހެންވީމަ މީން ހަމަ މި ކަނޑުފަޅުގެ ދިރުންތަކާ ބެހޭ މާހިރުން ނުވަތަ މިކަމުގެ ތަޖުރިބާކާރުންނަށް އެނގޭނެ މިކަން ކުރެވޭނީ ކޮން ގޮތެއްކަން. ވަރަށް ބޮޑަށް ކުރެވޭ އުއްމީދެއް މި ރާއްޖޭގަ ސީވީޑް ދިރުވާ އާލާކޮށް މީގެ މަންފާ ރައްޔިތުންނަށް ކުރާނަމަ މީގެން އާމްދަނީއެއް ހޯދޭނެ ގޮތެއް. ސީވީޑްސްގެ ބޭނުން ހިފުމަށް ރާއްޖޭގަ ވެސް ބައެއް ފަރާތްތަކުން މަސައްކަތް ކުރަމުން ދާކަމަށް އަނާ ވަނީ މައުލޫމާތު ލިބިފަ. އެގޮތުން އޭގެ ބައެއް ދިރާސާތައް ކަނޑުފަޅުގެ ބައެއް މާހިރުން ހަދަމުން ދާއިރުގަ، އަނާގެ ވެސް އުއްމީދަކީ ރާއްޖޭގެ ރަށްތަކުގެ ފަޅުތަކުގަ މި ހުންނަ ސީވީޑްސްގެ ބޭނުން ހިފާ މީން ދިވެހި ރައްޔިތުންނަށް ހަމަ ރަނގަޅު މަންފާއެއް ލިބިގެން ދިޔުން. މި ފަރުމައްޗަށް އާއްމުކޮށް މިރަށުގެ މީހުން ބޮލި ހިލަން އާދޭ. މިތަނުން ވަރަށް ގިނަ މިކަހަލަ ބޮލި ފެންނާނެ. މި ބޮއްޔަކީ މި ކުރީ ޒަމާނުގަ ދިވެހިން ފައިސާގެ ގޮތުގަ ބޭނުންކޮށް އުޅޭ އެއްޗެއް. މިހާރުވެސް ހަމަ ވަރަށް އަގުބޮޑުކޮށް ވިއްކޭ އެއްޗެއް. މިހާރު އެކަމަކު ވަރަށް މަދު ރަށްރަށުގަ ނޫނިޔާމު ބޮލި ހިލަން ފަރުމައްޗަކަށް ނާދޭ. އެ އާދަކާދައަކީ މިހާރު ރާއްޖޭގަ ހަމަ ނެތެމުންދާ އާދައެއް. އެހެންނަމަވެސް މިހާރުވެސް މިރަށުގެ މީހުން މަދުމަދުން ނަމަވެސް ހަމަ ބޮލި ހިލަން ފަރުމައްޗަށް ވެސް ނިކުމެ އުޅޭ. މާ ކަނޑުގެ މެދުތެރޭ ވާ ހަމަ ހިމޭން ކަމެއް މާ ރިވެތި ރާއްޖެ މީ. މާ ސާފު ފަޅުތަކާ ދޮންވެލި މި ތުނޑިތަކާ ވާ ދިވެހި. އަނެއްކާވެސް އަނާ މި ބައްދަލުކޮށްލީ މުޅިން ތަފާތު ތަޖުރިބާއެއް ފަރުމަތިން އަނާމެން ކުރާތަން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭން. މި ދޭތެރެ މިއޮތީ ހަމަ އެއްކޮށް ހިކިފަ މިއޮތީ މި ރަށުގެ ފަރުމަތި. މި ގާތްގަނޑަކަށް ދިޔަވަރު ބޮޑުވީމަ މި ދޭތެރެ އޮންނާނީ ހަމަ އެއްކޮށް ލޮނު ވަދެ ހަމަ ވަރަށް ބޮޑު ދިޔާގަ އޮންނާނީ. އެހެންވީމަ އަނާމެން މި ތައްޔާރުވަމުން ދަނީ މި ދޭތެރެ މިރޭ ދަންވަރު މި ދޭތެރެ ދާޖަހާ ބައްދާގެން. އަނާގެ ޓީމު މިހާރު އެކަމަށް އެބަ ތައްޔާރުވަމުން ދޭ. ފަރަށް ދިޔުމުގެ މި ސިލްސިލާގަ އަނާ މިއުޅެނީ މިފަހަރު ވަރަށް ތަފާތު ކަމެއް ކޮށްލަން ވެގެން. މި ޕިކަޕަށް ބަލާލީމަވެސް ނޫނީ މި ތަނަށް ބަލާލީމަވެސް އެބަ އެނގޭ ތަފާތުކަން އެހެން ފަހަރުތަކާ އަނާމެން ފަރަށް ގޮސް މި ކުރާ މަސައްކަތްތަކާ. މިހާރު މީގެ އެބަހުރި ދާތަކެއް، ދަނޑިތަކެއް. އަނާމެން މިއުޅެނީ ދާ އަޅަން ދާން. އެހެން ދާ އަޅަން ދާން މި ތައްޔާރުވާން ކިހާ މަސައްކަތެއް ކުރަން ޖެހުނު. ވަރަށް އެބަ ފެނޭ ދަނޑިއާ އޭތި މީތި ވަރަށް ސާމާނު އެބަ. ކިހާ ތައްޔާރީތަކެއް ވީ މިކަމަށް؟ މީ ދެރެޔާ ދެދުވާލުގެ މަސައްކަތް. ދެރެޔާ ދެދުވާލުގެ މަސައްކަތް. އެހާ ވަގުތު މި ނެގީ ކޮން ކަމަކަށް؟ ދާ ހޯދުމާ ދަނޑި ކެނޑުން. ބޮޑަށް ދާ ހޯދުމަށް. އެހެންވީމަ ކިހިނެއް ދެން މި މަސައްކަތް ކުރާނީ؟ ފުރަތަމަ ދާ ބުލްދުގަ ޖަހާފަ، ދެން ދަނޑި ޖަހާފަ ހިއްލާނީ ދޯ. އޭރުން މި މަސްތައް، ބައެއް މަސްތައް ދާނެ ދާ ދަށުން ވެސް، އަނެއްބައި މަސްތައް ދާނެ ދާ މަތިން ވެސް. އެހެންވެ މި ތިރީގަ ދަނޑި ޖަހާފަ އައްސާފަ، މަތިން ވެސް އައްސާފަ ބަހައްޓަން ދާ ހިއްލާލާފަ. ދެކޮޅު ޖެހޭ ގޮތަށް. ރަށުގެ ދުވަސްވީ މީހުން ބުނާ ގޮތުގަ ރަށުގެ ރައްޔިތުން މިކަން ކޮށް އުޅެނީ ތަދު ދުވަސްވަރުގަ ނުވަތަ ލައިގެން ކާނެ އެއްޗެއް ނުބޭނޭ ދުވަސްތަކުގަ، ދޯނިފަހަރަށް އެހާ ރަނގަޅަށް މަސް ނުބޭނޭ ދުވަސްތަކުގަ ރައްޔިތުންނަށް އެހީތެރިވުމަށް ބައެއް ފަހަރު ދާ ބައްދާ ކަމަށް. އަނާމެ މިހާރު މި ދަނޑި ތޫނު ކުރަނީ ދޯ؟ ދާ ބެއްދުމަށް ދާގަނޑު ހިފަހައްޓަން ބޭނުންކުރާ ދަނޑިތައް. އަނާވެސް މި މަސައްކަތް ކުޑަކޮށް މި ބައިވެރިވެލަނީ މިއަދި އަލަށް މި މަސައްކަތް، މިކަހަލަ މަސައްކަތެއް މި ތަޖުރިބާ ކޮށްލަނީ ދާ ބެއްދުމުގެ. ވަކި ގޮތަކަށް ކަނޑަން ޖެހޭ ގޮތެއް ދޯ؟ އެއީ ބައެއް ވައްތަރު ދަނޑި ހުންނާނެ. މި ތޮށިގަނޑު އެނީމަ ބިމަށް އެހާ ފަސޭހައިން ނުއެއް ވަންނާނެ ދޯ؟ އެހެންވެ އެ ތޮށިގަނޑު އެ މަށާލަނީ ބިމަށް ވަންނަ ހިސާބު ގާތްގަނޑަކަށް ލަވާކޮށްލާފަ. ތަންކޮޅު ފަސޭހަ ވަދެގެން ދާނެ. މުލަ ބުޑުވަޅި ފެނުމަށް ފުރޭ ތާރާ ފުވަ. އާން ދޭނު. އައިޓް ދެންމެ ކުޑު. މި ދަނޑުކޮޅު ފެންދެ. އަނާ ބުނީ ތި ކަރަން ހިނގާދޭ، އަނާ ބުނީ ތި ކަރަން ހިނގާދޭ. އަނާމެން މިހާރު ތައްޔާރުވެގެން މިތިބީ ރޭ ދަންވަރު އަނާމެން މި ސަރަހައްދުގަ ބެއްދި ދާ އެ ދަލުގަ މަސް ޖެހިފަ ހުންނާނެ ކަމަށް އަނާމެންނަށް މި ބެލެވެނީ. ރޭގަ ދާ ޖަހާފަ އަނާމެން ތިބީ ދަންފޯރިއަށް ދޯ. ކިހާއިރެއް ވަންދެން ގާތްގަނޑަކަށް؟ ކިހާއިރެއްގަ ނިމުނީ ދާ ޖަހާ؟ 4 ގަޑި 15. 4 ގަޑި 15ގަ ނިންމާފަ މިހާރު އަނާމެން މިހާރު 6 ޖަހާ ގާތްގަނޑަކަށް 6 ގަޑި ބައި މިވަނީ. އެހެންވީމަ އަނާމެން މިހާރު މިދަނީ ދަލުގަ މި ދޭތެރޭގަ ބެދިފަ ހުރީ ކޮންކަހަލަ މަސްތަކެއްތޯ ބަލާލާ މި ސަރަހައްދު ބަލާލަން މިދަނީ. ހީވަނީ ވަރަށް ރަނގަޅު އެއްޗެއް ލިބޭނެހެން. ގަދަ. އެ ސަދަރިގަނޑު ނަގާލާ. ކެމެރާ ހިފައި ނުދިއުއްވާ. ތި ކޯޗެއް އޮރިއެއް؟ އޮވާ. މީ މާއުނި. މާއުނި. އަނާމެންނަށް އެބަ ފެނޭ މި ދަލުގެ ތެރޭގަ ބައްދާފައި ސަރަހައްދުގަ ފުދޭވަރަކަށް މަޑި އެބަހުރި ބެދިފަ. އެކަމް އަނާމެން މި ދިޔަވަރު ބޮޑުވީމަ މި އެއްޗިތައް އަމިއްލަ ނިކުމެގެން ދާން ބަހައްޓާފަ މި ދަނީ. މާ ކުޑަ ކުޑަ މަހެއްވީމަ އަނާ މީތި ދޫކޮށްލާނީ. އޭތި މީނަ ކަށިކޮށްޕާލާފަ. ލޭތައް ވަރަށް ތަދުވޭ. އަނާމެން މިތަނުގަ ދާ ބަހައްޓައިގެން މަސް މި ހިފަނީ. މިތަނަކީ އެއްވެސް ކަހަލަ މުރަކައެއް އޮތް ތަނެއް ނޫން. ދެން އެހެންވީމަ ގެއްލުންވާނެ މުރަކައެއް މިތަނުގަ ނެތް. މިތާ އޮތީ ހުސް ހުއިގަސް. އެހެންވީމަ މިތަނުގެ ނެތް ފަރުތަކެއް ހަލާކުވާކަށް. މިރަށުގެ މީހުން ބައެއް ފަހަރު ތަދު ދުވަސްވަރުގަ މަސް ނުލިބޭ ދުވަސްތަކުގަ މިތަނުގަ ދޭތެރެ ދޭތެރެއިން ދާ ޖަހައިގެން މިތަނުން ލިބޭ މަސް ރަށުގެ ރައްޔިތުންނަށް ވެސް ބަހާ އުޅޭ. ދަލުގަ ޖެހިފަހުރި މަސްތައް ނަގާ ނުނިމެނީސް ވިއްސާރަ ހަދާލާފި. އައިމަ އެންވަޔަރަންމަންޓް ކަން ދޫކޮށްލާ. ހޭނުވަޅަ. ދޫކޮށްލާ ދެ މަހާ. އޭރު އިނގޭނެ މަސްވެރިކަމަށް ކިހާ ވޭން ހުރި ކަމެއްކަން. އަހަންނަކަށް ނޯވޭލަ ބޯވެން ނަގާ ހިގިޔާ ގޮތް ހޮރުކާރި ތަސްބީހަ ކިޔަވާ ސޯދާ ފާތިހަ ކިޔަވާ. އެ ދެ ދޯ، އެ ހަރުގަ ފިރުމާ އެތި ނުކުންނަ ދެހަކަށް. މިހާރު މި ކުރިއަށްދަނީ ދާ ޖަހާފަ، މަސް ހިފާފަ، ދާ ނެގުމުގެ މަސައްކަތް. މީ އަސްލު އެންމެ ބޮޑު މަސައްކަތް ދޯ ބުލްބުލް؟ މި ހަދަން މި ޖެހޭ ގޮތަކީ ހަމަ މި ދާ ގެނައި ގޮތަށް ހަމަ އެހާވެސް ސާފުކޮށް ހުރިހާ ވިނަތަކާ ފެހިތަކާ އެއްޗިހި ފިލުވާފަ ދަލުގެ ވެރިމީހާޔާ މި ހަވާލު ކުރަން ޖެހެން. ހަވާލު ކުރާއިރުގަ ހަދިޔާ އެބަ ދޭން ޖެހޭ. ދޭން ޖެހެނީކީ ނޫން. އެ ދެން ހަމަ އާދަ ކާދައިގެ މަތިން އޮންނަ ގޮތް. ޖެހޭ، ދެވަނަ ފަހަރު ނުލިބޭ. ސަމަދުބެ އިނގޭނެ އަޑުއަހައި ވަރަށް. އެއީ ރާއްޖޭގެ އާދަ ކާދަ، އާދަ ކާދަ ދަމަހައްޓަން ޖެހޭނެ. މާލެ ދިޔަ ރާއްޖޭން ބޭރު ތަނެއް. މާލެ މީހުން. އެ ވާހަކައެއް ނޫނޭ، ރާއްޖޭގެ އާދަ ކާދައެއް. އެ ޖަޒީރާއެކޭ. ޔާ މިސާލަކަށް އަނާ އެ މަސް ގެންނާނަމަ ދިމާވާ ކޮންމެ މީހަކަށް މަހެއް ބަހާލާ. ކޮންމެސް ވަރަކަށް ވާރޭ ވެހެން ފެށީމަ، އަނާމެން ދަލުގަ ޖެހިފަ ހުރި ބައެއް މަސްތައް ދޫކޮށްލާފަ، ބަރޯ ހިފައިގެން އެއްގަމަށް މިއެރީ. އަނާމެން މިއަދު ފަރުމައްޗަށް ގޮއްސަ ދާ ބަހައްޓައިގެން ކުރި މަސައްކަތުގެ ނަތީޖާ މިހާރު މިހިރީ ފެންނަން ދޯ. ފުދޭ ވަރަކަށް މަސް ހިފިފަ މިހިރީ. ކޮބާ ކިހިނެއް މި ދިޔައީ މަސް؟ ހިތްހަމަޖެހޭ ވަރު ވެފަތަ މިހިރީ؟ އަސްލު ހިތްހަމަ ނުޖެހޭ. އެއީ ކުރީގަ އަޅުގަނޑުމެން ދާ ބަހައްޓައިގެން ދެ ބަރޯ ތިން ބަރޯ ވަރު މަސް ހިފޭ ދޯ. އެހެންވެ ދެން އަނެއްކާ ލަސްވީމަޔާކީގަ މިހާ މަދު މަސްކޮޅެއްވީމަ ދެން މި ދާބުރިތައް ދިން މީހުންނަށް ބަހާލަން ވާނެ. ބަހާލަން ވާނެ ދެން. އަދި ގޭގެވެސް ގެންދަން ވާނެ. ގޭގެވެސް ގެންދަން ޖެހޭނެ. އެހެން ބަހާލާފަ ބައިބަޔަށް އަޅާލާފަ ދެން އަނާ ބޭނުން މީގެން ކޮންމެސް ކަހަލަ އެއްޗެއް ތައްޔާރު ކޮށްލަން. އެހެންވީމަ ނަބީލްމެން ގެޔަށް ގޮއްސަ ބުލްބުލް ވާނެ އިނގޭ އަނާޔާ ގުޅަރިހަ ތައްޔާރު ކޮށް، ކޮންމެހެން އެންމެ ރަނގަޅުވާނީ މީގެން. އެންމެ މީރުވާނީ ކޯޗަކުން ގުޅަރިހަ ހަދާލަން؟ ކިރުޅިޔާ މަސް. ކިރުޅިޔާ މަސް. މީގެ އެކަނިތަ؟ ނޫން، ދެން މިހިރަ އުނިޔަތަ؟ މާ އުނިޔަ. މީ ކިސު. އުނިޔަސް ރަނގަޅުވާނެ. އެހެންވީމަ މީގެން ދެތިން ކިތައް މަހުން ވާނެ ގާތްގަނޑަކަށް؟ ނޭނގެ. ކާ މީހުންގެ އަދަދަށް ބަލާ. މަހަރު ގުރޫޕަށް ގުޅަރިހަ ތައްޔާރު ކޮށްލާ ވާނެ މިރޭ. ތަންކޮޅެއް ރަނގަޅު ކެއުމެއް ތައްޔާރު ކޮށްލާ. އެހެންވީމަ މީގެ މަސްކޮޅެއް ނަގާލާފަ ތިބުނިހެން އަނާމެން ދާބުރިތައް ހޯދީ ގޭގެވެސް ބައި އަޅާލާފަ. އެހެންވީމަ ބައިބަޔަށް ބަހާލާފަ ނިންމާލާނެ. އެހެންވީމަ އަނާ މި މަސްތަކުން މި އަނާ ތައްޔާރު ކޮށްލާނަން. މި ބުލްބުލް އެބުނިހެން ނޫނީ ނަބީލް އެބުނިހެން ކިރުޅިޔާ މަހުން ގުޅަރިހަ. އެއީ ގުޅަރިހަޔަކީ ލާމު އަތޮޅުގަ ވަރަށް ހާއްސަ ރިހައެއް. ލާމު އަތޮޅު މުޅި އަތޮޅަށްވެސް މަޝްހޫރު ރިހައެއް. ވަރަށް މީރު ރިހައެއް ދޯ އެއީ. އެހެންވީމަ އަނާ މި ތައްޔާރު ކޮށްލާނަން. ވަރަށް މި ހިތްހަމަ ޖެހިއްޖެ ވަރަށް ބައިވަރު، ފުދޭވަރަކަށް މަސް، އަނާއަށް ވަރަށް ބައިވަރު މަސް މި. އެހެންވީމަ އަނާ ބުނީތީ ހަމަ ފަރުމައްޗަށް ގޮސްލާ ތި ކޮށްދިން މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދަލުގަ ޖެހިފަހުރި މަސްތައް ނަގައިގެން އައި މަގުމަތީގަ ބައްޕަޔާވެސް އަދި ރަށުގެ ބައެއް މީހުންނާވެސް ދިމާވި. މީތި ދޯ؟ ދެ މަހުން ވާނެ. އަހަރުން ގެއަށް ގޮއްސަ ފިހެލާނެ. އެއްމަސް ފިހެލާނެ، އަނެއްމަސް ކޮންމެސް އެއްޗެއް ހަދާނެ އައްބާ. އޭ، މަސް ހިފަން ގޮއްސަ. ދާ ޖަހަން ގޮއްސަ މި. މި އުނި އަދު. ދޭތި، ދޭތި ރަނގަޅު. ހަމްދާތަ ކޯޗެއް؟ ނުބުނަމެއްނު މޫދަށް ދިޔައިރަކު ބޮޑު އެއްޗެއްތޯ ދޭނެ. ކޮންއިރަކު މޫދަށް؟ ތި މޫދަށް ގޮއްސަ؟ އާ، މި މޫދަށް ގޮއްސަ. އާ، ފަތަން ގޮއްސަ މި. ކޮބާ ގުޅަރިހަ ތައްޔާރު ކުރަން ހިނގާ. އާ، ހިނގާ. ތައްޔާރު ކޮށްގެން އެހެރަ މިހާރު އަނާމެން ކުޑަކޮށް މި ލާމު ގޮޅަރިހަ، ގުޅަރިހަ ތައްޔާރު ކުރުމުގެ ކުރިން ކުރަންޖެހޭ މަސައްކަތްތައް ދައްކާލަން ވެގެން އެކަން ކުރާ ގޮތް މި މީރު ރިހަ ތައްޔާރު ކުރަން ކުރާ މަސައްކަތް. އަސްލުގަ މީ ވަރަށް ފަސޭހަ ކަމެއް. މިއަށް ދެން ބޭނުންވާނީ މީރު ލޮނުމިރުސްގަނޑެއް. ދެން މި ހަދާގޮތް ކުޑަކޮށް އަނާ ކިޔާލަދޭނަން. ރަށު މީހުން މި ގޮޅަރިހަ ކައްކާނީ ހަމަ ރަށުގެ މީހުން، ރަށުގެ އަންހެން ވެރިން ހަމަ އާއްމުކޮށް ރޯދަޔަށް ހަދާ ހާއްސަ ހަވާދެއްގަ. ދެން މީތި ހަދާ ގޮތަކީ މިހެން ކަހާނީ ދޯ. މިގޮތަށް މަސް ކަހާފަ އެންމެ ކުރީ ޒަމާނުގަ ހަދާ ގޮތަކީ އަދި މި މަސްތައް ދާގަ ފުނޑާފަ ވަރަށް ބޮޑަށް ހިމުން ކުރާނީ. ދެން މިހާރު އެކަލަ ވަގުތު ނަގާތީ ފަސޭހަ ކޮށްލަން މިހާރު ދެން ހަދާ ގޮތަކީ މި މަސްތައް މި ހަމަ ކޮށާލާފަ މިކްސްޗަރަށް އަޅަނީ ދޯ. މިކްސްޗަރުން ވެސް ފުނޑު ކުރޭ މިހާރު. ދެން މިހާރު ވަގުތު ސޭވް ކުރަން ވެގެން ހަދާ ގޮތެއް. ދެން މި މަސް ހަދާ ގޮތަކީ މި ލޮނުމިރުސް މީގެ ލޮނުމިރުސް ލާފަ މީތި މިކްސް ކުރަނީ ދޯ. ދެކުނިންތަ މި ހަދާތަން؟ ތެޔޮކޮޅެއް ޖަހަނީ ދޯ މިތަނަށް. ދެން މީގެ ގުޅަ ވަށާ ގޮތަކީ، މި ގުޅަރިހަ ހަދަން ގުޅަ ވަށާ ގޮތަކީ، މި މަސްކޮޅެއް ނަގާފަ މިހެން ދޯ ހަދަނީ. ގުޅަ ވަށަނީ. ކުޑަ ތެޔޮކޮޅެއް ޖަހާފަ. މިހެން ގުޅަ ވަށާފަ. ގުޅަ ވަށީފައޭ. މިހެން މަތި ގުޅަ ވަށަފަ ދޯ؟ ފިޝް ބޯލް. ޔެސް. ފިޝް ބޯލް ނޭ. ފިޝް ބޯލް. ދެން މިހެން ގުޅަ ވަށާފަ މީގެން މި ގުޅަރިހަ މި ތައްޔާރު ކުރަނީ. މި ތައްޔާރު ކޮށްލާފަ ދެން ހުންނަ ގޮތްވެސް ހަމަ ވަރަށް ހިތްގައިމުވާނެ، ވަރަށް މީރުވާނެ. މީ މި ހަދާ ގޮތަކީ. މީގެ ގުޅަރިހަ ތައްޔާރުކޮށް ނިމިފަ ދޯ. މިރަށު މީހުން ކިޔާ ގޮތުން ނަމަ ގޮޅަރިހަ ދޯ. އެއްބައި މީހުން ކިޔާ ގޮޅަ، ގިޅަ، ގިޅަ. ގޮޅަރިހަ. ލާމުއަތޮޅުގަ ދެން އެކި ރަށްރަށުގަ ހަމަ އެކި ގޮތްގޮތަށް ނަން ކިޔަނީ. ދެން މީ މުޅި ލާމުއަތޮޅުގެ ވަރަށް ހާއްސަ ރިހައެއް. އެހެންވީމަ ހިނގާ ރަހަ ބަލާލަމާ ދޯ. ދާޅަން ގޮއްސަ ހިފި މަސް ތާޒާ މަހުގެ ރިހަ މި ހަމަ މަގުން އައިސް ކައްކާލާފަ މިހާރު މި ކާން ލިބެނީ. މީ މީގެ އެންމެ ހާއްސަ ކަމަކީ މީ ފަރުމަހުގެ ހަމަ މަސް ކަހާފަ މި ހުންނަ މަސް މި ގުޅަ ހަދާ މިހާރު މި ރިހައަށް ބަދަލުވީމަ ހުންނަ ގޮތް މި. ކާފިންތަ؟ މި މަސް ކެއަންތަ؟ ގުޅަރިހަ ކެއަންތަ؟ މީރު އެއްޗެއްތަ މި؟ މީރު ދޯ؟ ސީފުޑް ލަވަރ. މި ވަރަށް މީރު. މިގޭގަ އަދި ކައްކާފަ މީރު ވަރަށް މީރުކޮށް. ދެން މި އެކި މީހުން ކެއްކީމަ ތަފާތު ރަހަ ވެސް. ދެން ނަބީލް މަންމައަކީ މި ހަމަ ވަރަށް މީރުކޮށް ގުޅަރިހަ ކައްކާ މީހެއް. މި މަންމައަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން އެބަޖެހޭ މިހާ މީރު ގުޅަރިހަ ތައްޔާރު ކޮށްލަދިނީ. ދަތުރު ނިންމާފަ ރަށުން ފުރުމުގެ ކުރިން އަބްދުއްރަޙްމާންބެއާއެކީގަ ފަތިގަނޑު ޖަހާލަން އެގެއަށް ދާން އަނާ އޮންނާނީ ވައުދުވެފަ. ތިޔަ ރީތި މޫނުން ދައްކާލި ކުލަޔާ މިއަދަށް މަގޭ ހިތް ކިޔަމަން ކުރީމޭ. ޔަހޫދީ ނުހަދާ ލިޔުމަށް މާ ބުނަމޭ. ތިޔަ މޫނު ނޫނީ ނުދެކެން ހުރީމޭ. އާ ގަހުގަ އޮފިތައް މި ރޯޅިން އާދަ ދުކަމަކަށް އެކުވެރިވެ ހެލިލާ ފާޑުވެ ހިނގާލުން މިތުރާގެ ކިބަޔަށް އައިބެއްވެސް ދޮރުމުން ހިތް އެދިލާނީހޭ. ކުރެވޭ މި ރަނިކަން ކުރުމާއޭ ރާނީ ބުނެވޭ މި ނަދުރެއް ލިބުމަށް އަނާޔާ ތަންމަތި އަރު ފަރިހީވި ނިންމި ރަންމުތުގެ ފުލަހުރި ކުޅުމާ ލިބޭ. އޯ މައްކާ މަދީނާގެ ދެހަރަން ކުޅަ ގޮތް ހައްޖެއްވުމަށް އަޅުކޮށް ވަލަދޭށޭ. މައްކާ މަދީނާގެ ދެހަރަން ކޮށް ހައްޖެއްވުމަށް އަޅު ރާކަންޏެއް ނުކަން، ހައިނގިލި މަހެއް ނުކަން، ކުދުއަނގަ މަހެއް ނުކަން، ތުނިޔަ މަހެއް ނުކަން، އެއްގޮތަކަށް ނުކާ ހުންނަ މީހެއް މިޔަ ބާދަޔާގެ ޔޫސުފު. ފަރަން ހިނގާދޭ އަނާ ބުނީތީ، ފަރަން ހިނގާދޭ އަނާ ބުނީތީ، ފަރަން ހިނގާދޭ. ރަށުން ފުރައިގެން ދާއިރުގަ މަންމަޔާ ބައްޕަޔާ އަދި ޚާއްޞަކޮށް އެކުވެރިން އަދި ވަކިން ޚާއްޞަކޮށް އަނާ ބުނީތީ ފަރަށް ދިޔަ ޓީމްގެ ކުދިންނާ ވަކިވާން ޖެހޭތީ ވަރަށް ދެރަވޭ އަސްލުގަ. އެހެންނަމަވެސް ވަރަށް އުފާވެރި، ވަރަށް ތަފާތު ތަޖުރިބާތަކާއެކުގަ އަނާ ބުނީތީ ފަރަށް ދިޔަ ޓީމު މިފަހަރު މި ވަކިވެލަނީ.